저희 닭이 계란을 낳는데 메추리알 만한 걸 하나 낳았어요. 지금 암탉 3마리 키우는데 벌써 2번째입니다. 제가 작년에 한번 올려드렸죠. 이런 영상을 올리면 무슨 뭐 수탉이 나왔네 이런 말도 안 되는 이야기 하는 분들이 있는데, 수탉은 알을 낳을 수가 없습니다. 예, 그리고 저는 수탉을 키우지 않습니다. 암탉만 3마리 있습니다. 야, 지금 닭이 한 4, 5년 됐어요. 근데 닭이 한 3년, 4년 넘어가면서 애들 이제 노닭이 되면서 이런 계란들이 나오더라고요. 참 신기합니다. 닭은 계란을 한 90주, 100주 정도 넘어가니까 뜨문뜨문 났더라고요. 근데 아직까지 5년 됐는데도 그래도 봄, 가을에는 잘 납니다. 다행히. 예.